నమస్తే, జేఎంజే న్యూస్ కి స్వాగతం. జేఎంజే నెట్వర్క్ ప్రేక్షకులకు నూతన సంవత్సర శుభాకాంక్షలు. ఇవాల్టి వార్తల్లో ముందుగా ముఖ్యాంశాలు. ఆంధ్రప్రదేశ్ హైకోర్టు తొలి తాత్కాలిక ప్రధాన న్యాయమూర్తిగా బాధ్యతలు స్వీకరించిన జస్టిస్ సి ప్రవీణ్ కుమార్. నూతన సంవత్సరం వేడుకలను ఘనంగా నిర్వహించిన పలువురు రాజకీయ ప్రముఖులు, వేడుకలకు హాజరైన కార్యకర్తలు, అభిమానులు. చీమకుర్తి హరిహర క్షేత్రంలో ఘనంగా అయ్యప్ప పడిపూజ కార్యక్రమం, పాల్గొని ప్రత్యేక పూజలు నిర్వహించిన మంత్రి సిద్ధార్థ్ దంపతులు. ఆంధ్రప్రదేశ్ హైకోర్టు తొలి తాత్కాలిక ప్రధాన న్యాయమూర్తిగా జస్టిస్ సి ప్రవీణ్ కుమార్ బాధ్యతలు స్వీకరించారు. విజయవాడలోని ఇందిరాగాంధీ స్టేడియంలో జరిగిన ఈ కార్యక్రమంలో గవర్నర్ నరసింహన్ ఆయనచే ప్రమాణ స్వీకారం చేయించారు. అనంతరం ఇతర న్యాయమూర్తులు ప్రమాణ స్వీకారం చేశారు. ఈ కార్యక్రమానికి ముఖ్యమంత్రి చంద్రబాబు నాయుడు, సుప్రీంకోర్టు న్యాయమూర్తి జస్టిస్ ఎన్వి రమణ హాజరయ్యారు. Now therefore, in pursuance of Article 214 of the Constitution and the order issued by the Supreme Court of India in the aforesaid matter and in exercise of powers conferred under Clause A of Subsection 1 of Section 30, Subsection 1 of Section 31 and Subsection 2 of Section 31 of the Andhra Pradesh Reorganisation Act 2014, the President of India hereby constitutes a separate High Court for the State of Andhra Pradesh, namely the High Court of Andhra Pradesh, from 1st day of January 2019, with the principal seat of such High Court at Amaravati in the state of Andhra Pradesh, and the High Court of Judicature at Hyderabad shall become the High Court for the state of Telangana. With the constitution of the High Court of Andhra Pradesh, the following judges of the High Court of Judicature at Hyderabad for the states of Telangana and Andhra Pradesh, namely Sri Justice Ramesh Ranganathan, presently working as Chief Justice of the High Court of Uttarakhand, Justice Chagri Praveen Kumar. I, Justice Praveen Kumar, having been appointed a judge of the High Court for the State of Andhra Pradesh, do swear in the name of God that I will bear true faith and allegiance to the Constitution of India as by law established that I will uphold the sovereignty and integrity of India that I will duly and faithfully and to the best of my ability knowledge and judgment perform the duties of my office without fear or favor affection or ill will and that I will uphold the constitution and the laws I, Justice Sarasa Venkatanarayana Bhatti, having been appointed a judge of the High Court for the State of Andhra Pradesh. I, Justice Sakula Venkatesha Sai, having been appointed a judge of the High Court for the State of Andhra Pradesh. I, Justice Mandata Sitarama Murthy, having been appointed a judge of the High Court for the State of Andhra Pradesh. I, Justice Upmak Durga Prasad Rao, having been appointed a judge of the High Court for the State of Andhra Pradesh, I, Justice Thadur Sunil Chaudhary, having been appointed a judge of the High Court for the State of Andhra Pradesh, I, having been appointed, Justice Mallavolu Satyanamurthy, having been appointed a judge of the High Court for the State of Andhra Pradesh. I, Justice Gudiseva Shyam Prasad, having been appointed a judge of the High Court for the State of Andhra Pradesh. I, Justice Kumari Javalakar Umadevi,
Having been appointed. Having been appointed. A judge of the High Court for the state of Andhra Pradesh. A judge of High Court for the state of Andhra Pradesh. Justice N. Balayogi. Having been appointed. Having been appointed. A judge of the High Court for the state of Andhra Pradesh. A judge of the High Court for the state of Andhra Pradesh. I, Justice Srimati Telapolu Rajini. Having been appointed. Having been appointed. A judge of the High Court for the state of Andhra Pradesh. A judge of the High Court for the state of Andhra Pradesh. I, Justice Durvasila Venkata Subramani Suryanarayana Somayajulu. Having been appointed. Having been appointed. A judge of the High Court for the state of Andhra Pradesh. A judge of the High Court for the state of Andhra Pradesh. I, Justice Kongara Vijay Lakshmi. Having been appointed. Having been appointed. A judge of the High Court for the state of Andhra Pradesh. A judge of the High Court for the state of Andhra Pradesh. I, Justice Mantoj Gangarao. Having been appointed. Having been appointed. A judge of the High Court for the state of Andhra Pradesh. A judge of the High Court for the state of Andhra Pradesh. Ongolulo Rashtra Mantri Siddha Raghurao Nivasam Vadda Nutana Samvatsara Vedukalu Ghananga Nirvahincharu. Ee Sandarbhanga Mantri Siddha Raghurao Tana Kutumba Sabhyulato Kalasi Cake Cut Chesi Shubhakankshalu Telayajesaru. Paluvuru Adhikarulu Anadhikarulu Telugudesam Party Nayakulu Karyakartalu Abhimanulu Mantri Siddhanu Kalasi Nutana Samvatsara Shubhakankshalu Telayajesaru. Thank you.
నగరంలోని సెయింట్ తెరిసా చర్చ్ లో నూతన సంవత్సర వేడుకలు ఘనంగా నిర్వహించారు. ఈ సందర్భంగా ప్రత్యేక ప్రార్థనలు జరిపారు. వీరి భక్తి విశ్వాసములు నీ వెలుగులు, వీరి కొరకు
ఈ పనిని మీకు అప్పగిస్తున్నాము. వీరు తమ కొరకును తమ వారి కొరకును ఈ స్తుతి పనిని సమర్పిస్తున్నారు. ఈ రోజు మేము దివ్య మాతృత్వ పండుగను కొనియాడచ్చు. ప్రథమమున మా సర్వేశ్వరుడు ప్రభువైన యేసుక్రీస్తును నిత్య కని ఎమ్మెల్యే దామచర్ల జనార్దన్ నివాసంలో నూతన సంవత్సర వేడుకలు ఘనంగా నిర్వహించారు. ఈ సందర్భంగా నూతన సంవత్సర కేక్ ను దామచర్ల కట్ చేసి శుభాకాంక్షలు తెలియజేశారు. పలువురు తెలుగుదేశం పార్టీ నాయకులు, కార్యకర్తలు, అభిమానులు ఘనంగా గజమాలలతో సత్కరించి తన అభిమానాన్ని చాటుకున్నారు. Thank you.
మాజీ మంత్రి బాలినేని శ్రీనివాసరెడ్డి నివాసంలో నూతన సంవత్సర వేడుకలు ఘనంగా నిర్వహించారు. ఈ సందర్భంగా అభిమానులు ఏర్పాటు చేసిన కేక్ ని బాలినేని కట్ చేసి నూతన సంవత్సర శుభాకాంక్షలు తెలియజేశారు. ఈ నూతన సంవత్సరంలో అన్ని వర్గాల వారు సుఖ సంతోషాలతో వర్ధిల్లాలని బాలినేని ఆకాంక్షించారు. పలువురు వైసీపీ నేతలు, కార్యకర్తలు, అభిమానులు బాలినేనిని గజమాలలతో సత్కరించి వారికి నూతన సంవత్సర శుభాకాంక్షలు తెలియజేశారు. ప్రియతమ నాయకుడు, పెద్దలు సంవత్సర శుభాకాంక్షలు తెలియజేయ ప్రకాశించ ప్రజలందరూ కూడా నూతన సంవత్సర శుభాకాంక్షలు. అందరూ కూడా ఆయుర ఆరోగ్యాలతో, అష్టైశ్వర్యాలతో అందరూ కూడా సుఖ సంతోషాలతో ఉండాలని చెప్పి ఆ భవన్ని ప్రార్థిస్తూ అందరికీ మరొకసారి నూతన సంవత్సర శుభాకాంక్షలు. మీరు అటు తీసుకుంటారు, ఎట్లా తీసింది? ఇది తీయాలి కదా అన్న. నివాసంలో నూతన సంవత్సర వేడుకలు ఘనంగా నిర్వహించారు. ఈ సందర్భంగా నూతన సంవత్సర కేక్ ను కట్ చేసి శుభాకాంక్షలు తెలియజేశారు. పలువురు టీడీపీ నాయకులు, కార్యకర్తలు, అభిమానులు ఈ కార్యక్రమంలో పాల్గొన్నారు. శ్రీనివాసరెడ్డి గారు, సురేష్ గారు,
సభ్యులు వైవి సుబ్బారెడ్డి లాయర్పేటలోని తన నివాసంలో నూతన సంవత్సర వేడుకలను ఘనంగా నిర్వహించారు. ఈ సందర్భంగా నూతన సంవత్సర కేక్ ను సుబ్బారెడ్డి కట్ చేసి ప్రజలకు నూతన సంవత్సర శుభాకాంక్షలు తెలియజేశారు. పలువురు వైసీపీ నేతలు, కార్యకర్తలు, అభిమానులు వైవి సుబ్బారెడ్డిని పూలమాలలతో సత్కరించి తన అభిమానాన్ని చాటుకున్నారు. పెద్దలు ప్రకాశ్ జిల్లా టైగర్ ఆంధ్ర రాష్ట్రానికి వచ్చిన సందర్భంగా కేక్ కట్ చేస్తున్నారు. దయచేసి మీ అందరూ కూడా ఆయనకి శుభాకాంక్షలు, ధన్యవాదాలు తెలియజేయాల్సిందిగా విజ్ఞప్తి చేస్తున్నాం. వైవి సుబ్బారెడ్డి గారి 2019లో జరిగే పార్లమెంట్ ఎన్నికల్లో మరొకసారి అఖండ మెజారిటీతో గెలిపించాలని ఎంపీ గారిని సత్కరిస్తున్నారు.
సార్ మొబైల్ కింద కనండి సార్. ఆంధ్ర రాష్ట్రంలో మరొకసారి రాబోయే పాలించడానికి వచ్చిన మేము కొంచెం సైడ్ గా అందరికి షోల్డర్ వస్తూ ఉంటుంది ఇక్కడ రిటైర్డ్ ఎంప్లాయ్ ప్రత్యేకమైన ధన్యవాదాలు నమస్కారాలు. ఓకే సార్. అదే విధంగా విజ్ఞప్తి ఎంపీ గారి అభిమానులు వాసు గారి అభిమానులు మీ మీ వాహనాల్ని ప్రభావతి గారు పోకల అనురాధ గారు కూరగాయలు అవకాశం ఇవ్వాల్సిందిగా విజ్ఞప్తి చేస్తున్నాం గారు మిగతా రిటైర్డ్ అసోసియేషన్ నాయకులు సార్ ఒకసారి సార్ సార్ అందరికి నూతన సంవత్సర శుభాకాంక్షలు. రానున్న లోక్సభ బాల్యం 2019 నూతన సంవత్సరం సందర్భంగా రాష్ట్ర ప్రజలందరికీ కూడా నూతన సంవత్సర శుభాకాంక్షలు, సంక్రాంతి శుభాకాంక్షలు తెలియజేసుకుంటున్నాం. ముఖ్యంగా ప్రకాశం జిల్లా ప్రజలకి, ప్రత్యేకంగా ఒంగోలు పార్లమెంటు, ఒంగోలు పట్టణ ప్రజలకు అందరికీ కూడా నూతన సంవత్సర శుభాకాంక్షలు. ఈ సంవత్సరంతో గత 4.5 సంవత్సరం నుంచి మనం పడుతున్న కష్టానికి తప్పకుండా తెరదించే కార్యక్రమం. ఎందుకంటే మన పార్టీ అధ్యక్షుడు జగన్మోహన్ రెడ్డి గారు ప్రజా సంకల్ప పాదయాత్రతోటి రాష్ట్రం మొత్తం పాదయాత్ర చేసుకుంటూ ప్రజలకు భరోసా కల్పించుకుంటూ పోతున్నారు. ఏ విధంగా నవరత్నాల పథకాల ద్వారా ఈ రాష్ట్ర ప్రభుత్వం పేద ప్రజలకు ఏ విధంగా అన్యాయం చేస్తుందో అవన్నీ కూడా త్వరలోనే మర్చిపోయే విధంగా నవరత్నాల పథకాల ద్వారా ప్రతి కుటుంబానికి మేలు జరుగుతుందని ఆశిస్తూ ప్రజలకు భరోసా కల్పిస్తున్నారు. కాబట్టి తప్పకుండా అదేవిధంగా రాష్ట్ర వ్యాప్తంగా ఏ విధంగా ప్రజలైతే ఇప్పుడిప్పుడు జగన్మోహన్ రెడ్డి గారి నాయకత్వం జిల్లా కాంగ్రెస్ పార్టీ కార్యాలయంలో నూతన సంవత్సర వేడుకలు ఘనంగా నిర్వహించారు. ఈ సందర్భంగా నూతన సంవత్సర కేక్ ను డిసిసి అధ్యక్షులు ఈదా సుధాకర్ రెడ్డి కట్ చేసి శుభాకాంక్షలు తెలియజేశారు. ఈ కార్యక్రమంలో కాంగ్రెస్ నాయకులు యాదాల రాజశేఖర్, గాది లక్ష్మారెడ్డి తదితరులు పాల్గొన్నారు. కాంగ్రెస్ పార్టీ నాయకులకి, కార్యకర్తలకి, అభిమానులకి అందరికీ కూడా నూతన సంవత్సర శుభాకాంక్షలు ప్రకాశం జిల్లా కాంగ్రెస్ కమిటీ తరఫున తెలియజేస్తూ ఉన్నాము. ప్రజలందరూ ఆయురారోగ్యాలతోటి, అష్టైశ్వర్యాలతోటి 2019 సంవత్సరాన్ని గడవాలని, అలాగే రైతులకి గిట్టుబాటు ధరలు, పంటలు బాగా పండి వాళ్ళ కుటుంబాలన్నీ కూడా ఆర్థికంగా కానీ ఆరోగ్యపరంగా కానీ బాగుండాలని, విద్యార్థులకి మంచి పాస్ మార్కులు వచ్చి ఫ్యూచర్లో మంచి ఉద్యోగాలు రావాలని చెప్పేసి వాళ్ళని కోరుకుంటా ఉన్నాము.
అలాగే వ్యాపారస్తులకి మంచి లాభాలు రావాలని వ్యాపారాల్లో. మరి 2019 సంవత్సరం అన్ని సంవత్సరాల్లాగా సాధారణమైనటువంటి సంవత్సరం కాదు. 2019లో మరి ఆంధ్ర రాష్ట్ర భవిష్యత్తు కేంద్రంలో రాష్ట్ర దేశం మొత్తం మీద ఉండేటువంటి ప్రజల భవిష్యత్తు కూడా ఎన్నికల్లో ఆధారపడి ఉంటుంది. మరి 2014లో అధికారంలోకి వచ్చినటువంటి బీజేపీ ప్రభుత్వం ప్రధానిగా నరేంద్ర మోడీ గారు బాధ్యతలు స్వీకరించిన తర్వాత దేశ ప్రజలందరూ కూడా ఆర్థికంగా అన్ని రకాలుగా కూడా నష్టపోయినటువంటి మాట ప్రజలు. చీమకుర్తిలోని హరిహర క్షేత్రంలో నూతన సంవత్సరాన్ని పురస్కరించుకొని అయ్యప్ప స్వామి పడిపూజ కార్యక్రమాన్ని ఘనంగా నిర్వహించారు. రాష్ట్ర మంత్రి సిద్ధా రాఘవరావు, ఆయన సతీమణి లక్ష్మీ పద్మావతి ఈ కార్యక్రమంలో పాల్గొని ప్రత్యేక పూజలు నిర్వహించారు. కార్యాలయంలో ఏర్పాటు చేసిన నూతన సంవత్సర వేడుకలకు ఒంగోలు శాసనసభ్యులు దామచల్ల జనార్దన్, ఎమ్మెల్సీ మాగుంట శ్రీనివాసులరెడ్డి హాజరయ్యారు. ఈ కార్యక్రమంలో పాల్గొన్న అభిమానులు కార్యకర్తలు ఉత్సాహంగా కేరింతలు కొడుతూ వేడుకల్లో పాల్గొన్నారు. ఈ సందర్భంగా ఏర్పాటు చేసిన కేక్ ను కట్ చేసి ఎమ్మెల్సీ మాగుంట, ఎమ్మెల్యే దామచల్ల జనార్దన్ శుభాకాంక్షలు తెలియజేశారు. పలువురు తెలుగుదేశం పార్టీ నాయకులు, కార్యకర్తలు, అభిమానులు ఈ కార్యక్రమంలో పాల్గొన్నారు. నిశ్శబ్దంగా ఉండవలసిందిగా కోరుతున్నాం.
న్యూస్ ముగించే ముందు హెడ్లైన్స్ మరోసారి. ఆంధ్రప్రదేశ్ హైకోర్టు తొలి తాత్కాలిక ప్రధాన న్యాయమూర్తిగా బాధ్యతలు స్వీకరించిన జస్టిస్ సి ప్రవీణ్ కుమార్. నూతన సంవత్సరం వేడుకలను ఘనంగా నిర్వహించిన పలువురు రాజకీయ ప్రముఖులు, వేడుకలకు హాజరైన కార్యకర్తలు, అభిమానులు. చీమకుర్తి హరిహర క్షేత్రంలో ఘనంగా అయ్యప్ప పడిపూజ కార్యక్రమం, పాల్గొని ప్రత్యేక పూజలు నిర్వహించిన మంత్రి సిద్ధార్థ్ దంపతులు. ఇవి ఇవాల్టి వార్తలు. నమస్కారం.